দুই সাইড। পিছর সাইডে আমি বুদ্ধি করি দিছি, দুধ পাইবায়। আমি জানি। কিতা বে, হালা ভালা আছো নি? সালাম কালাম তো আর নাই। জানো না নি তুমি, বইনর বাড়ি ভাই বইতল। যাইতা না নি? তুই মনে বান্ধিয়া। লাগাইরাম না, আমি খালি খুয়াইরাম, খুয়াইরাম। গাছো তুলিয়া তুমি মই হরাইলায়, গাছো তুলিয়া তুমি মই হরাইলায়, কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? ই কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? গাছো তুলিয়া তুমি মই হরাইলায়, গাছো তুলিয়া তুমি মই হরাইলায়, কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? ই কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? মুখো তুমার মিঠা কথা, তুমি পাক্কা অভিনেতা। মুখো তুমার মিঠা কথা, তুমি পাক্কা অভিনেতা। কইলজার মাঝে আমার ওই বালা নি, কই গেছলা? ওরে ভাই বালা, ও বাজারো গেছলাম একটু দরকারে, দরকার আছলো। তো তুমার কিতা খবর, বালা আছো নি? হ্যাঁ। খবর সবর কিতা, কিলান চলের? ইতা বাদ দেও ভাবি, ও যে গাঁওর ভাই, তান বউরে দি কাম করাইন না, খালি তুমারে দি কাম করাইরা। ইটা থাকি তুমি আত্র অই যাও গিয়া, ভালা অইবো। তুমার কম আছে নাকি? ওকে ভাই, বালা বুদ্ধিও দিছো, আর ইতা চিন্তা ভাবনা আমার মাথাতও আছে, তুমি কইতায় কেনে, আমিও চিন্তা কররাম ইলান। তে বালা থাকো। আচ্ছা, আইও আমরার বাসাত। না, আচ্ছা। ওকে, আল্লাহ হাফেজ। তো কাপড় কিন্তু আমি ঠিক করি কোন সময় রাখি। সব আমার ভালা লাগে। এরে, উঠো সানি। বিছানা, উঠো, উঠো, উঠো। শান্তি নাই। ওই, ওই, তামালি Kate, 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 Kate. তুমি কিতা বিছনা যাও? আমি নু কেট কেট কিতা করলাম? উঠো, ও উঠো। আমি নু কেট কেট কিতা করলাম? আমার তুমি উঠতাম বিছনা যাইতাম। বিছনা যাইতাম না, একটা দিন হুতি থাকতাম। চলো, চলো। খামার দেবো তো আস্তা দিন এই উঠে গেলে দিলে। তোমরা তো ফুকে দুকে থাকা লাগবা। ওই, আর তুমি যারা সাঙ্গো। আমরা কিলান, আমরা কাপড় বাড়ি, আমরা ফুলর মাঝে আসলাম। তোমার লাখান নাই। আচ্ছা, হুনো, কাপড় মাঝে এখন থাকিলে, হুনো বউ। হুনো বউ। ওটা নেই তো, ওলা। খাও। তোমারে কইছি বইতে। এখন আমার কামও খুব ধরা লাগি গেছো। বও না। বও, বও। আচ্ছা, হুনো, তোমার লগে কামর মাত যেটা আর কি আমার। আমরা আর বড় ভাইর লগে অইতো অইতো না। আমরা আলাদা অই যাই। তুমি আমার কথা বুঝরায় না। আমি সবটা দেখমু নে। আমরা দুইজনে আলাদা অই যাই। আমরা দুইজনে আত্রা খাইমু। বড় ভাই বড় ভাইর বউরে লইয়া থাকবা নে তাইন তাইন। আমার আর ইলান ভালা লাগে না। তুমি আমার কথা বুঝরায় না। তোমার ভালার লাগি কইরাম, আমরার ভবিষ্যতর লাগি কইরাম। এরে, আমি আত্র অইতাম নায়। আত্র অইলে খাওয়াইবো কে? খাওয়ার চিন্তা তুমি করিও না, আমি আছি না। আমি থাকতে তুমি অত চিন্তা করো কিতার লাগি? আমি থাকতে তুমি বাতে মরতায় নায়, বুঝছো নি? আমি আছি, তুমি ইতা চিন্তা উন্তা করিও না, তুমি আত্রা অই যাও। তোরে দিয়া কুন বিশ্বাস আছে? তুই তো বেইমান নি। বিয়ার আগে কততা কইয়া বিয়া অইছস, বিয়া বাদে কুন্তাও নাই। অখান করমু, অখান করমু, অখান উল্টাইলাইমু, অখান আইনা আসমানর চান আইনা আতো দিলাইমু। অইতো নায়, তোরে দিয়া অইতো, তোর কথাত কুনু বিশ্বাস নাই। ওই হাছা, একবারটা সুযোগ দিলাম, আমি থাকতে বাতে মরতায় নায়। ইখান মাথাত রাখো, বুঝছো নি? আমি আবার খাইতাম, কারে আবার গেছ গেইতাম। দেখিস ফুলবানু, আমি যাইরাম অখন, কাম বাট্টি করিলাইমু, ঠিক আছে। তবে তুই গাছো তুলিয়া মই হরাইস না। ইখান মনো রাখিস। এরে হুনো, ভাইটাইন যাইরায়, আমার কথা কইও না, বুঝছো নি? তোমার ভাইর বউর কথা কইও। কইও যে তাই বলছে। আমার নাম কইও না। কিতা কইছে? তো বুঝছি, তানর দোষ দিলাইতাম আর কিতা। হগুর গর্দনাত চাপাই দিতাম হকলতা। আমি কইছি নি গর্দনাত, তো তানর দোষ দিলে সমস্যা কিতা? তুমি কুনতা বুঝো না। যাও, যাও। তো গিয়া তুমি অখান মাতিলে, বুঝছো নি? বুঝাইয়া মাতিও, একটু বুঝি বুঝিয়া। চিন্তা করিও না, আমি থাকতে তুমি বাকি মাততে না, যাও। ঠিক আছে। যাও। তুমিও যাও না নি? একটু সাহস সাহস করে যাও। আর উপরে কান্দ দিলেই রায় তো। অইছে রে গো, যাও। আর মাতিও না। আজকে কাম শেষ অইবো। শান্তি পাই। কিতাবা মাতবো আল্লায় জানে। আমার ভাত আমি খাইতাম, হারিয়া বাজি দিতাম। গেছইন মাতাত বড় ভাইর লাগি, দেখি গিয়া কিতা মাতে। না, আগে সেটা ভাত রান্ধি দে। ভাত রান্ধিয়া বাদে এসে আইয়া খাইবো, ওরে কে কে করে। ভাইসাব, ঘরো আছো নি? এ, আছি বে ঘরো, আ। আচ্ছা, জ্যাকেটটা দে। Thank you, কিতা ওটা? কইছি ঠান্ডা লাগাইতাম, তারপর ঠান্ডা লাগাইলাম। আদানি। এটা শুক্র আমি। কি দিলা ওটা? ঠান্ডা লাগে রে ভাই। খালি করে ঠান্ডা লাগি যায়, ও ওষুধ আনো, ওষুধ খাই দিবে। আচ্ছা, তোরা বলো। ইস, ওরে ভাই, কিতা? এই যে, আমি আইছি এক দরকারে। ঘটনা অইছে, বউত দিন তো এখানো খাইলাম, অখন আটরো অই যিতাম। ই কিতা কস রে ভাই? ইখান জিকাইয়া কিতা করতায়? ও তুমার বউয়ে আমার বউর লগে খালি একা একা। কিতা কইলে রে ভাই? আমি তোর বউর লগে কুন সময় কিতা করলাম রে ভাই? অন্তিরা কি মাত মাতছো না? কুন সময় কিতা করলাম রে তুমার বউরে? এই, একা একা কিতা গো? ইখান বুঝতায় নায় বা। ইখান বুঝবায় কিলা? ইখান তো তুমার বউর উপরে পড়ি যায়। একা একা বুঝরায় না অখন। খালি আমারে দোষ অই যায়, তুমার বউর দোষ নাই নি? এ দেখ, মুখর উপরে আবার মাত দিলে। আমি কিতা করলাম? তুমার বউর কিতা অইছে না অইছে, অখান আমার নি। জিকা করো। আমার নি এখানো তা আছি। না রে, না, ইটা না। আমার তোর হাত তুই, তোর ঘর। কিতা বা, কিতা চিল্লাচিল্লি করো? রাস্তাত হুনিয়া হুনিয়া আইলাম। কিতা অইছে? না, না, এই যে জাগাত ভালা অইছে। আচ্ছা, বও। বাবা। আচ্ছা, তুমি বও, তুমি বও। না, বও। আচ্ছা, বও। বও, বও রে বাবা, বও, তুমি আইছো আরো। আচ্ছা, যে, যে, যে। ওগু তো এখন রিটায়ার অই গেলে, বাবু তো ঠিক করি দিও। আচ্ছা রে ভাই, যাও। ঠিক আছে, ঠিক আছে। বও, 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 বও। দেখো নি, ওই যে। এগুলো কিতা কইতাম বাবা, এগুলো বুঝাইতাম পারবো না। রাস্তাঘাটে কত বুঝানি বুঝাই না। হয়, হয়। ওকে, ওটাই হইছে। আচ্ছা রে বাবা, ওকে কিতা করতাম? ওকে এ হালাত অইয়া দিত কি উপর? কোন কিতা হে কোন না কিতা? ও, হে ওপর। দিলা, দিলা আতরা করি। Bye bye, টাই টাই। এখন তো আতরা অইতে অইবো। বুঝছো নি? দিলা। এ আমার ভাই না, আর ভাই রে বা, ছোট ভাই। বুঝলাম তো। কারণ বুঝে না তো হে। ও তো বলে গাইতে গাইতে সিয়ারও হারাইলো। না, বুঝে, ওই ইটা বুঝবাই, অইছে না তা। পাইবো নে, ও যে সময় আলাদা অইবো, এমন দুঃখ, কষ্ট অইবো, বুঝবো নে। কথা কথা শুনিও, ভাইয়ে ভাইয়ে বেজার লাগে। তুমি আইছো, বাইট্টা দিলাম। জেলা নিয়ে বুঝিয়ে, বুঝ মাইন্না দিলাম। তাইন কিতা বার্তা? বার্তা আমি করিয়া বই রইছি আমার মনে মনে। তুই কিতা বার্তা বুঝে জানি তো। হুনতে নি? হ, তুমি। ইটা সুজা বার। পালং দুখান, তানর এখান, আমার এখান। বউ দুইজন, তানর একজন, আমার একজন। এর বাদে গাই দুইটা, তানর একটা, আমার একটা। আর কিতা? দেখ, বাট লাগে। একটা আছে, তোর দুইটা, আমার দুইটা। ও তো সুজা বুঝিলিছো, ভালা অইছে। ভালা অইছে। ইস, শুক্র যে বাদ বাটিছে, যদি বেটি আরো থাকতো, তো আমি পাইলাম মনে। কিতা চিন্তা করো বা? কুনতা বুঝলাম, বুঝলাম না। মা তো দে কুনতা। না, ঠিক আছে, বাট খুব সুন্দর অইছে। তাই মাইর করবায়, সুন্দরভাবে চলিও, আর খাইও, বুঝছো নি বা? তাহলে ভাই, আর এগুলো বুঝাইও, এগুলো মানুষ তো একটু সহজ সরল লাগে, বুঝছো নি? হয়। বুঝছো নি? আমি কি হাছা কইছি নাকি? না, ঠিক আছে, ঠিক আছে, তুমি বসো, আচ্ছা, যাও। তাই কি? যাও। ওকে। ও গাছেরা ভাই, ওয়া দিয়াও চাইন। রূপা মিয়া নি? সালাম আলাইকুম, ভালা আছো নি? ওয়ালাইকুম সালাম। কিতা খবর? ভালা। কিতা বা, ভালা আছো? ভালা আছি, আলহামদুলিল্লাহ। আছো নি? জি, আলহামদুলিল্লাহ। ও রুবা মিয়া, কাইল আমার ভাই আখতা ধরি আত্রা অইয়া গেছে। ই কেনে বা? কুনু বেজাল উজাল নি? না বা রুবা মিয়া, পাগলামি করি করি আলাদা অইয়া গেছে গিয়া। ইগুর বুঝ কম বা, ইগুরে একটু বুঝে বুঝে রাখলা না কেনে? আমি পারছি না, চেষ্টা করছি। এর সময় জমির আলী গেছি গিয়া। অয়, অয়, এইন উপাস এখন মরবা। আমি মনো করছিলাম আরো জমির আলীয়ে বুঝাইবো, এ আরো। বুঝছি বা, জমির আলীয়ে তো ফেস লাগাই দিছে। অয়, অয়, ঠিকউ আছে, ইগুনু হলা। অয়, অয়, কিতা কইতাম রুবা মিয়া। অয়, অয়, বুঝছি বা, জমির আলীর খাইছলত তো হকলেউ জানে, আস্তা এলাকার মানষেউ জানইন ইগুর সম্বন্ধে। ও। জানো তো ইগু কিতা? বুঝছি। আচ্ছা, তে আর যাইগি? আচ্ছা, যাইগি। আটো বা, কদ্দুর। যাইরাম গি রে। আচ্ছা। সালাম আলাইকুম। আসসালামু আলাইকুম ভাই। ভালা আছেন? হ্যালো, ভালা আছি। কিতা কররায় ভাই? না, ভালা আছেন? আইরাম, কই আফা দেখিয়া উবাইলাম কি। কিতা খবর সবর? না, কিচ্ছু নাই। তুমি ই কিতা লাগাইছো ইতা? কিতা ভাই, আমি বুঝলাম না। তোমার নামে খালি মিয়া বাজ বাজ খবর শুনা যায়। কিতা হুনছো? আমার গাঁওর মানষে এমনেও আমারে খারাপ কয়। আমার কিন্তু ভালা আছে নি কিচ্ছু? তুমি তো বেশি ভালা, এর লাগি তোমার নামে। ভালা কইলেও খারাপ অই যায়। তখন কিতা হুনছো না, কউক্কা? শুকুর আলীরে তুমি খালি খুশাল্লা একটা বাদে আটটা দিরায়। আস্তা এলাকার মানষে তোমার নামে খালি যা দুর্বদনাম আছে, খালি তোমার নামেউ দিতেউ আছে। ই কিতা আরম্ভ অইছে? মানষরে খালি উফরি তুলো, নিচে দিলাম, খালি যেতা মনে চায় অতা আরম্ভ করো। আপনারে যে যেখান কইছে ওখান আপনে হুনছইন। আমি ভালা কইছি কি না বুরা কইছি, আপনে যদি আপনার লগে আমার লগে যাইতা, তে বুঝলা অনে। অখন মানষর ভালাই করাত গেলে তো মানুষ খারাপ অইলায়। ও কার ভালাই করলায় কুনদিন? আইজ দেখি খালি লাগাইরায়, খালি লাগাইরায়। লাগাইরাম না, আমি খালি খুয়াইরাম, খুয়াইরাম। কুনদিন খুয়াইলায় তে? দেখলাম খুয়াই থাকি, মানষে খালি লাগাই। তুমি যারেও মাতাও, রফিজরে মাতাও, সালামরে মাতাও, জব্বাররে মাতাও, জগুরে মাতাও, ইবা তুমি হকগিও খালি তোমার বদনাম। কিতা করতাম রুবা ভাই, অখন তোমারে তো কিছু কওয়ার মতো নাই, কারণ এই যে আমি যেনো যাই, মানষে ভালা কয়, কিন্তু আমার গাঁওর মাঝে আমি খারাপ অই যাই, আমি বুঝলাম না। হুনলাম শুকুর আলী বুলে আলাদা অই গেছে। ও। আর ওখানো বুলে তুমি খালি দিরায় একটা বাদে আটটা। আপনে এখান হুনিলছইন নি? অয়, অয়। ও, তে আমি চাইছিলাম আপনার বাড়ি একবার এমনেও আপনার লগে দেখা করলাম অনে। এখান তো মাততাম মাতলাম, তারা যে ঝামেলা। আমি গেলাম, ওখান থেকে আমারে ফেসাই দিছে। বুঝছইন নি? ও কে ফেসাইলিলা? ও তো শুকুর আলী। খালি লাগাইরায়, কিতা বা? তুমি তো আছো, খালি আঙ্গুল দেওয়াত থাকো। তুমি আঙ্গুল দেও কিতার লাগি? তোমারে মাতাইছে নি কেউ? মার দিরা, বন্ধ কর তুই। ওয়া, ই যে স্টাইল ধরছো, আর গাঁওর মানষে যেলা মাতরা, তোমার স্টাইলে হকলতায় বুঝা যার না, ঠিকউ আছে, তুমি যে আমি মানষর ভালাই করি করি মানষে চশমাও কিনিয়া দেয় আমারে। চশমা কিনছি, মাফলার কিনছি, বুঝছইন নি? যাই হোক, এখন মানষে যখন খারাপ অইলে কিচ্ছু তো করতাম পারতাম না, মুখও তো পারতাম না। অখন আসল কথা অইলো গিয়া, আমি এদিন গেছিলাম শুকুর আলীর বাড়ি। তো এমনে আপনার কাছে টেকা পাইতাম। তো দেখি তারা মানে কথা কাটাকাটি করে, আর তেরা ভাইয়ে আর শুকুর আলী ভাইয়ে মাতামাতি করার, ও আমি গেলাম, কইলাম, "কিতা অইছে?" অখন এরা কয় আগে আলাদা অইতো। অখন তারার যেটা পরিস্থিতি বুঝলাম, ওই আলাদা অওয়াটা ভালা। কারণ তুমি বেটিন্তে খালি case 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 করে, কেস কেস আমারও ভালা লাগে না, কারণ আমার বাড়িতে ইটা করি না, বুঝছো নি? বুঝছি, ই তো তুমি যেখান কইরা, ইখান তো তোমার খান কইরা। কিন্তু আসল খান কিতা তোমার ও ভিতরে নু? ও তো ইখান তো না, ইখান না। ইখানো কাম লাগাইছো না, কামো লাগাইছো না। ইখান তুমি লাগাইতায় কামো। তে আর ই প্রবলেম দেখা দিল না, হউ সময় কাম এটা গাইলতায় পারলায় মানে। তোমার ভিতরে তো খালি ফেসে ঘুরে, খালি ফেসে ঘুরে। ও দিলাস নি তুই আঙ্গুল, তোরে আঙ্গুল লাগাইয়া দাও মানষরে। মন কর তুই। বুঝছো নি কিতা? বুঝছি। হুনউক্কা। এখন যে সংসার করে হে বুঝে। কারণ বউ লইয়া থাকলে কতখান ঝামেলা ইখান বুঝা যায়, আমরাও বুঝি। এর যা কই মানে ইটা ঝামেলা থাকি হরার ভালা। তারা আলাদা আলাদা খাইলে দার্জি ইটা দার্জি খাইলা। ও রুবা ভাই, হুনউক্কা, ইটা মাত ধরিয়া পারতা না, কারণ গাঁওর মানষর কুনু স্টেশন নাই। এখন তো একখান কয়। আপনেও চলতা বুঝরা, আর আলাদা খাওয়াটা ভালা। দার্জির খানি দার্জি খাইবা, দার্জি বাদা যায়। দেখুন আমি একলা একলা খাইবা। বুঝছেন নি? ওটা ও বুঝছি, বুঝছি, তুমি হো বক্তা। আপনে আচ্ছা। আচ্ছা, মাতুনে পরে। যা খাইছিল স্যার, ও খালি মানষর উপরে যে তুলিয়া নিচে দিন নেওগি হকলতা করি। না বললে মাতি আসি তবে। বা, যা। হকলও ঠিক, খালি আমি ধরি মিলাই দিবে ঠিক। কিতা করমু? নসিব একটা আছে। দিলে তো দুলাভাই আইয়া হুনি। এই ফুলবানু। আচ্ছা, আচ্ছা। ওই ঘরো নি? কি হইছে, এই তো নি? ও, এই যে। ইতা আমি হালা ভালা আছো নি? সালাম কালাম তো আর নাই। আইও খানি। আমার ভাই ভদ্র আছে। তুমি কাইন লাগতো না, আমার ভাই ভদ্রতা, আরো ভদ্রতা। তা চিনে নি, তা চিনলে না। ভাত লো, সেটা পেটো ভুক লাগছে। ওট করি লো। চাউল ডাইল কয় বস্তা আইনা রাখছো ঘরর মাঝে? ভাত লো, ভাত দিলাইতায়, ভাত খাইলিতায়। কয় বস্তা আইনা রাখছো ঘরর? এরে, ময়ূরানির মাত মাতিও না, বুঝছো নি? বিয়ার আগে কইছিও আমি, এখন বিয়া করতাম নায়, বিয়া করতাম নায়, আমি বেকার। কিতা খাওয়াইমু, কিতা না। হি সময় খালি কইছো, বিয়া করো, আর কুন্তা লাগতো নায়, বিয়া করিলাও। সবতা আমি বুঝমু। মানছো না, আমি বেকার যে কইছি, অতাও মানছো না। সকলতা তুমি বুঝবায়। অখন ইখান কও কেনে? ময়ূরানির মাত মাতরায়। খানি কাপড়র দরকার নাই, ইখান তো কইছি না আমি। আমার খানি কাপড় লাগতো নায়, ইখান কইছিলাম নি? তোর ভাইরে লইয়া আইলে, ই সময় ভাত আছে, না নি? দেরি আনিস না, ভাত আন, ভাত আনা হয়নি। যা। ভাত নাই, শেষ। ও মেহালা, তুমি আইয়া বাড়াইছো নি আরো জ্বালা? আমি কিতা করলাম বা? কিতা করলাম মারাইরায় নি? জানো না নি তুমি? বইনর বাড়ি ভাই বইতল, মামুর বাড়ি ভাগনা বইতল, আর হউর বাড়ি কইলাম না ইখান। আমি তো ইখান হাছা নায় নি? তো তোমার আশা, যাইরাম গিয়া আফা। যাইতা না? তো মুড়ে বান্ধিয়া আই যেন। যাও, যাও। তুমি আমার বাড়িত আইছো, লেকিন কুন্তা কইলাও না, বুঝছো নি? বাড়ির বল কুত্তায় করে। তুমি দিবায় নি ভাত? ওলা, তুমি আমার বাড়িটা বেইজ্জত করি দিলা। তোমার বাড়িত আইলে পেটে ভাত খাইতো। হ্যাঁ? তে কোন জাতি হাসলো তোমার তা? ভাত খাওয়াত বইলে মাইনষে দুশমনর লগে কিচ্ছু পাতে না। তুমি আমার ভাইটারে কিলান বিদায় তোমার ভাইর লাগি ভাত আছে, আমার লাগি নাই। যাইবায় না বাড়ি? দুই দিন বাদে বাদে খালি গুইনো কিতা? আইলো আর খাওয়াইলে, আইলো আর বইন বিয়া দিলে তো ভাইয়ে নাইবো। বইনর বাড়িত যাইতো না, তো কার বাড়িত যাইতো? আরেক বাড়ির, আরেক বেটির বাড়িত। ওই, ইখান তো ঠিক আছে। এরে, প্রেম করার সময় নু কইলায়, তোমার বাপর সোনার দোকান আছে। আর আমার ভাইরে ভাইজান, ভাইজান কইয়া ডাকতায়। ছোট ভাই, ছোট ভাইর লাখান নায়, একবারে মায়া করি নিজর ভাইর লাখান দেখতায়। আর এখন আমার ভাই আইলো তোমার ঘরো দুইটা ভাত খাইতো, আর তুমি আমার ভাইরে অলান বেইজ্জত করি দিলায়। ওটা নি তোমার তান ব্যবহার? তো দেখিলাইলাম তুমি তান কিলা। তুই না আমারে বাতাস দিয়া গাছো তুলিয়া রাখিলাইছলে। কইলে, তোর আমেরিকার কাজ চলে। কয়, এক বছরর ভিতরে যাইবগি আমেরিকা। আমারে সোনালী ব্যাংকো অ্যাকাউন্ট আছে, রূপালী ব্যাংকো অ্যাকাউন্ট আছে, পূবালী ব্যাংকো অ্যাকাউন্ট আছে, টেকা তুলতাম পারাম না। তোরা টেকা দেও না কেনে ফ্লেক্সি লোড? ওটা হুনিয়া আমি মনে করছিলাম যে ফাইলিমু তো এগুন রিটার্ন। আমি আমার আব্বার টেকা চুরি করি আনিয়া তোরে ফ্লেক্সি লোড দিছি। আর অখন কও, ওটা মাতরে। ইখান হাছা নায় নি? তো তোমার হাছা। 20 টেকা, 50 টেকার উপরে তুমি কুনু সময় ফ্লেক্সি লোড করতে পারছো না। আর এখন আমার ভাইরে দিছো বেইজ্জত করিয়া। তোমার লগে ঘর সংসার আর আমি করতাম না। ও অখন ফাইনাল ডিসিশন হুনিয়া। এরে, ময়ূরানির মাত মাতিও না। বুঝছো নি? আমি যাইরাম ভাইসাবর গেছে। গিয়া জিকাইরাম, ইখান হাছা নায়। তো যাও, তোমার ভাইসাবর কাছে। লাগতো না, আমি তোমার ভাইসাবরে ডরাইছি। আমার ভাত আমি খাইতাম, কারে আবার জিকাইতাম। যাও। যাইরাম, যাও। তুমি তো কইবায়। যাও, আমি ডরাইছি না তোমার ভাইসাবরে। আর তোমার সংসারও করতাম না। যে ঠান্ডা পড়ছে, শরীর খারাপ, খাওয়াইতে খাওয়াইতে শেষ। আর কইও না ভাই, অবস্থা খারাপ। যারা মানে সাত ধরে ইন্ডিয়া আইছে। তো নাই জুইত না ঠান্ডা, অবস্থা গিরগিরাইয়া নের গি। তো কিতা অবস্থা? আপনার তো মোটামুটি ঠান্ডা এই যে করো নি, লাগে। ভাবি ঘরো আছে নি? আমার ওই করাইলে। কিতা বা ছোট ভাই, খালি ময়ূর অইলা, ময়ূর অইলা, কিতা অইছে? আর মাতিও না ভাবি, আমারে ফান টান দিয়া তোমার তানোর গেছ থাকি যাত্রা করাইছি, করাইয়া তাইর ভাইরে লইয়া ভাত খাই, আমি ঘরো আইয়া ভাত খুঁজলে ভাত দেয় না। আচ্ছা, বাদ দেও, ইতা আমরা ঘরো খাইও, আর ইতা মনো কিছু রাখিও না। আমার ছোট ভাইর বউ, কিতা কইতাম রে বা। আচ্ছা রে বা, কিতা বলবা, ও তোমার চিল্লা, তোমারও বাস। বুঝছি রে বা, অখন তুমিও সে মাত মাতরায়, বুঝছো নি? তোমার তানরে দিয়ার অইতো নায়। আচ্ছা রে, শুক্র আলী। ভাই, অনেক করছে তো, এর লাগি সে আচ্ছা রে, মাত মাতরায়। শুক্র আলী ভাই, যাইও না, বউ রে ভাই। না, আমি যাইরাম রে, বউ রে ভাই, বউ ভাই গেছে গিয়া বুঝতে পারি। না, অইতো নায়। কিতা বলবা রে ভাই, তোমারও বাস। কিচ্ছু বুঝে না। মারলেও টেকা, না মারলেও টেকা। কিচ্ছু বুঝে না রে বা। দেখো রে বা, কিচ্ছু করা যায় নি। তোমার ভাইরে কইয়া চেষ্টা করমু ভাইয়ে, দেখা লাগে। কিতা তোমার ভাই, তুমি তো দেখতা, তুমি দেখো না কেনে? আচ্ছা, চেষ্টা করমু, ইনশাআল্লাহ। আচ্ছা, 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 যাও। এই আর কি। আচ্ছা। খেয়াল রাখুন যেন। কিতা ওরা বাবা, ভালা আছো? ভালা আছি। তুমি ভালা আছো? অয়। ও তো কাম কাজ কররায় নি? জি, কিছু কিছু করি আর কিছু নাই। কোন সাইডে? করি আর আপনার রেঙ্গা আজি করি। আচ্ছা নি? জি। এ তো ভালা। বাক্কা অত দিনে দেখছি। জি, আপনারেও দেখছি না, বাক্কা অত দিনে পাইলিছি আপনারে লাগাল। ও কষ্টর মাঝেও আছি আমি, বেমার আজারে দিন যায়। গাছতরা ভাই নি? ও। তা ভালা নি? ও, কিতা? কিতা ভাই, ভালা আছেন? ও, ভালা আছেন, কিতা ভালা? ভালা আছেন? ও, ভালা পাইলাম। কিতা অবস্থা? অবস্থা ভালা না। ও গাছতরা ভাই। কিতা রে ভাই? হুনো, তোমার ভাইয়ে তোমার কথা উতা হুনে না। তোমার কথা মাততে তো না, কিন্তু সিধা মানুষ, বুঝছো নি? আর তারা যেলা ভালা লাগে, ওরা চলো, বুঝছো নি? আচ্ছা। ভাই আছে, ভাই বুঝাইও তারা, আর তারারে বুঝাইও, তারা বুঝে না তোকে, বুঝছো নি? তাহলে আমি যাই গিয়া, আমি যাইতাম আর ওখানে, বুঝছো নি? আচ্ছা, আচ্ছা। ওকে, আসসালামু আলাইকুম। ওকে। যাই গিয়া রে, আইও। জি, আচ্ছা। ভাই, ভালা নি? ও, ভালা আছে। কিতা ভালা? আমি আরো আপনার কাছে যাওয়াত অইছে। কিতা রে, ভালা আছেন? আছি ভালা। তোমার দোয়ায়, আর ভাইর দোয়ায়। ও শুকুর আলী, কিতা খবর বা তোমার? ইতা কিতা হুনি? আর হুনলাম আত্রা উত্রা অই গেছো। ঘটনা হাছা নি বা? ভাই, আর মাতিও না, বউর কথায় আত্রা অইলাম। ওই অখন ঘরো গেলে বউয়ে ঘরো ভাত দেয় না। আর হকলতা দিলায়, ও হালায় গুয়ায়, ওর গেছে দিয়া দিলায় হকলতা। খালি তো তুমি দেখলাম বউর কথাও হুনো, তোমার ভাইর কথা একবার ভাবো না। খালি বউর কথায় সাল্লা হুনি হুনি আইজ হকলর তুমি অখান করলায়। কথা হুনিয়া তো বাস হামাই গেছে আমার। বাস তো হামাইবো, খালি বউর কথা হুনো। বউর কিতা কান্দো উঠি যাইতাম নি আমি তোমার খিয়াল? কিতা দিলায় বাবা ফরবাড়ি? আর তুমি কিলা বুঝলায়? জমির আলী ইগিয়ে মনো হয় ও যে গাছতরা ভাইরেও দে সাল্লা, তোমারেও দে সাল্লা। আর ও সাল্লা দিদি মনো হয় তোমার তান পরিবার নষ্ট অই ফেলাই যায়। তোমার বউরেও কিমান আরো কিগিয়ে কেমবেদি সাল্লা দে। ভাই, আন্তাজি আরোগুর দোষ দিয়া লাভ নাই। ঘটনা অইছে গিয়া, ও যে আমার হালায়গু, হেও প্রত্যেকদিন আয় আর যায়। না, আমি সমস্যাত আমার বউরে লইয়া, এনর সাল্লা আর হেনর সাল্লা ইতা বুঝরাও না। আমার সমস্যাটা অইলো গিয়া, বুঝছো নি? আমার বউরে আমি বাইন তালাক দিলাম অনে, খালি 3 লাখ টেকা কাবিন, বুঝছো নি? 3 লাখ টেকা, আমার পকেটো 3 টেকা নাই, আমি 3 লাখ টেকা কিলা দিমু? ও খালি দিরাম না। আনা বাইন তালাক দিলাম অনে, হুনো আর অখান, তালাক কইরাম না জানো নি? একজন, দুইজন, আরো একজনে যদি হুনিলায়, তালাক তো অইযিবো, টেকা দেওয়া লাগবো। এর লাগি তালাক কইছি না, কইরাম বাইন তালাক দিলাম অনে। ইখান আর কেউরে কইও না, একজন, দুইজন, তিনজন নাই না। যাইগি ভাই। যাইগি নি? ওই। যাইতায়গি নি? তুমি আর মাতিও না, যাওগি। তুমি খালি বউর দোষে, তুমি খালি বউর মাত মাতি মাতি, বউরে এক চাঙ্গো তুলিয়া, তুমি নষ্ট অইলায়। আইও যাইগি আমরা ইনতে। কম্বল কান্দা হুকানি দিলায় না কেনে? কিতার লাগি কম্বল হুকানি দিতাম? তুমি তোমার হুকানি দিলায় না কেনে? তোমার আত নাই নি? খালি হকলতা আমি করতাম। এই হামাইতে না হামাইতে খালি gate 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 gate. আমার লগে খালি থাকি কথা করা। এই যে, এই, শুকুর আলী। না বা কুন্তা নাই। কুন্তা নাই, কুন্তা নাই। কিতা অইছে? আরে মাতিও না, বাড়িত আইলেও খালি একজনের খালি gate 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 কথা করে। না, কিতা অইছে? ভাবি, কিতা অইছে? কিতা অইছে? একটা আত্রা অইলা, বড় ভাইর কাছ থাকি আত্রা করলাম, কই বুঝবো নে, সংসার বুঝবো নে, সংসার হাতি কিতা বুঝবো নে, কুন্তা তো বুঝেও না, উল্টা আইয়া কুনু মাত নাই, কিচ্ছু নাই, লাগাই দে হামছে আর কুনছে। ওই লাগাও, মাইয়ে হুনবো আর। না, ঠিক আছে, আমিও হুনিয়া আইছি, আরে মাইনষে হুনবো নি। এখন দুনিয়ায় হুনবো, মাইনষে দুনিয়ায় হুনবো। এই শুকুর আলী হুন, তুমরা ইতা ভেজাল দেবা আমার মালে, মাইনষে এমনেও আমারে খারাপ কয়। হউ বালাই দেইও, চাইছিলাম বালাই দিতাম না, হউ বালাই দেই আমারে হারাই লাগে। আমি তো তুমারে খারাপ কই না, তুমি তো মানষর কথা, মানষে না কয় না। গাঁওর মানষে তো খারাপ কয় আমারে। কও। আমি গাঁওর মানুষ বালা দেখি তা না, আমার বউ ঠিক করতে পারে না আমি। গাঁওর মানুষ সব বালা। নিজে ঠিক হবো আগে। খালি আমি খারাপ। ও হুনো। দেখছো নি? ও শুনছি। হুনো ভাবি, দোয়া করিও না। এখন তুমি তাহলে আলাদা অইছো, এখন বুঝি লিছি তোমার তাহলে সমস্যা। এক কাম করো, তোমরা দুইজনে আলাদা অই যাও। আলাদা অই গেলে তোমরা শান্তি থাকবা। ও, আমিও চাইরাম আলাদা অইতাম। ওটাও বালা। এর লগে আমি আর নাই। আমি খালি ছাড়রাম না, না, ছাড়ি দিলাম। না, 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 ও আলাদা অই গেলে তোমরা বুঝি দিবে। আর ভাবি, ওটাও বালা। এখন এক কাম করো, তোমরা বাট করি দিলেই আমি। আমার বালিশ একটা। ও, ঠিক আছে, ও তো আমি গেছে নি বাকি। আমার বালিশ একটা। আমার তো আছে, কম্বল আমার এখানে। এ, হুন, কম্বল তোর খালি একলা নায়, কম্বল তো দুইজনরে উঠতে অইব। তুমি দিনো, তাইন রাত্রে। ও, ঠিক আছে। বুঝছো নি? ও। আর পালং, এনে তো পালং আর যে ইবাইদি করা যায় না। না। তুমি দিলে তো ওয়া করতে অইব। তো তুমি ডাইন সাইড, এইন বাম সাইড। না, আমি ডাইন সাইড। হ্যাঁ? আমি ডাইন সাইড, না, ইলা কিলা, নাইলে তো এ নিচে উঠতে অইব, নিচে কিলা না লাগে। আলাদা অইছো মানে তো দরকার লাগলে এনে দিয়ে দিবা। আমি ডাইন সাইড ছাড়া ঘুমাইতে পারি না। দিল, দিল, আচ্ছা, দাও, দিল। ডাইন সাইডে দাও। দিল। তুমি মানছো তো? দাও, মানছি। মানছো, আচ্ছা। এসে বল। আর ইতা মানষে হুনে জানা, মানষে খারাপ অইব। বুঝছো নি? আর আর কই আমার লগে খালি সেম সেম করতো না। করতো না। আর নিজে রান্দা, নিজের ভাত নিজে রান্দিয়া খাইতো। তুমি জানো যে এমন একটা খাইমু নে, আর তোমারে কইতাম না। আর তোর কাছে জায়গা, আমি তো আমার আর দেখ, আরে না, দিনি, বেগ তো পাইছো দুইটা। ওই। একটা তানোর, একটা আর গাই জানি একটা আছে। ও না, ঠিক আছে, ঠিক আছে, গাই একটা তুই পাইছস, বালা কথা। এখন তোমরা যখন আলাদা অই যাও, ওটাও বালা। তুমি গাই এক কাম করিলাও, সামন সাইড তুমি নেওগি। আর কুমন সাইড তুমি নেওগি। আচ্ছা, ঠিক আছে। বুঝছো নি? আচ্ছা। অইবো না নি? তাইলে করে গেলা নি দেখি। হয়, হয়। মানে, হ্যাঁ, ওই যে আমি তোমারে কই, কিছু কিছু জিনিস ফেসিলিটি দিবে না, তুই তো বুঝলে না বেটা। বুঝছি। ভাইর গেছে আলাদা অইছস, এখন বউর গেছে আলাদা অইতে, কিতা করবো? আমি তো আর গেছি। আইও হইলে আমিও কথা। ওই। ওটা করো, আর তোমরা বালা থাকো, মানষে যেন না হুনে, বুঝছো নি? আর তুমি তো জানো, দেখিয়াও তো বিয়া অইছে, সিধা সাদা দেখিয়া বিয়া, এরপরে কেনে ইতা কররায়? ভাই, জানছিলাম না ভাই। ইলান সিধা যে জানছিলাম না, মানুষ সিধা অয়, ইলান সিধা। এরে, তুমি যে আমার ঘরো খালি গুর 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 করি আইছো, আমি কইছি বিয়া করতাম না, করতাম না, না, অখন করা লাগবো। আর তুমি যে সপ্তাহ সপ্তাহ আমার বাড়ি থেকে কই রইছলায় গিয়া, ইতা মনো নাই নি? কিতা, ও, মানে, এরে হুনো, মনো আছিল নি? বিয়া যে সময় করতা তারে, এক কথা খাড়াই গেছলায়, "না, আমি ইগুরে বিয়া করমু।" তখন আমি কিতা কইছিলাম? "এ, বুঝিয়া কর দে, বুঝিয়া করো, বুঝিয়া করো।" এখন কিতা অইছে? গাঁওর মানষে হকলে আমারে কয় খারাপ, গাঁওর মানুষ বালা, আমি খারাপ। কিতা করমু? আমি জানি না কইছি নি। অখন যে আমার লগে আমার কইছে কিতা, আমার কইছে, ঠিক আছে, ও পাট পাট করে তুমি তোমার বালিশ লইয়া যাও, তুমি তোমার বালিশ লইয়া যাও। আর কমল একটা জিনিস, কমল টানাটানি করিও না, তুমি এগুলা দিনো, আমার দিনো। তাই রাত্রে। বুঝছি, আমার দিনো। হয়। আমি অখন উড়ি লইব দরকার হয়। তাও কোনো মনে দাদা, তুই যা। দাদা, আমি বুঝাই দিলাম, যা তুই। যাও, যাও, রুম থাকি পারিয়া লইয়া যাও তোমার কমল। আচ্ছা, যাও, যাও, আর রাত্রে দিলে যাও, যাও, যাও। যাও এখান থেকে। যা, পারো। আমি বুঝাই দিলাম, তুই যা। যা। আমার বালিশটা কম না। আচ্ছা, দে, দে, রাখি দে। আমারও গেলা। আচ্ছা, যা, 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 যা। আর তো ওই তোমার মাথা থাকে লোক। ও ভাবি, হুনো, গাই তো আমি আলাদা করি দিলাইছি, দুই সাইড। পিছর সাইডে আমি বুদ্ধি করি দিয়েছি, দুধ পাইবায়। আমি জানি। ওই, ওই, আমারে কিছু দিও। ওই, আমারে দিও। আমিও মানে, কারণ কিতা, কিতা করবো? আমি তো দুধ নাই, গাইও নাই, আমার দুধ নাই। খিরাইমু আমি কষ্ট করি, আর দিমুনি তোমারে। সমস্যা কিতা? দরকার লাগলে আমারে কইও, চেষ্টা করমুনে, আনাইলে মানুষ আনিমুনে। আচ্ছা, এক কাপ দিমুনে। আর ইগুরে দে, দুধ দেখাই না। এগিয়ে এমনেও রই গেছে। আর ইগুরে মান্নি খাওয়াই দিক। হ্যাঁ। গাঁওর মানুষ বালা, আর আমি মতো বিরাটি খারাপ। কিতা করবো? কিতা করতাম রে ভাই? বালা পাইয়া বিয়া করছিলাম মা বাপরে ছাড়িয়া। আর কান্দিও না, বুঝছো নি? আর চেষ্টা করো চলার লাগি, বুঝছো নি? তে যাইগি আমি অখন, বুঝছো নি? ইতা মানষরে কইও না, বুঝছো নি? তে যাইগি, হ্যাঁ? এটা ভালাই দিছে। যে হইতে না হইতে উঠে রইছে। দেখো, বাটুত মানেন নি, আমারও বাড়ি আইছে। ঠান্ডাও লাগে, জীবনেও মজা লাগে, লাই জানে। ঠিক করে উঠি রই। এ, কমল অখন ধরো কেনে। তোমার নু দিনো, আমার রাত্রে, তোমার নু বাটিয়া দেওয়া হইছে। তুমি কমল ইখান ধরো কেনে। ঠান্ডা লাগে করি কই উড়িলে, আমার জাগাত আইছি আমি কিতা করতাম। তোমার জাগাত নু ফেরাও। জাগা তুকান বুঝি না। ও আমার জাগাত আছে। তুমি আমার কমল উমল ধরবায় না। তোমার দিনে, তুমি দিনে লইয়া ঘুমাইও। শিওর পারে। তুমি রেলিও ঠাডা অইলাইছে, আমারে ঠাডা খাওয়াইবো না ভাই। এই মুনাসিবুর লাখান উঠি রইছে। ঠাডা অইলাইছে, তুমি রেলিও ঠাডা খাইতে হইব, আর কিতা হবে? ওই হুরাই লইছে, ওই হুরাই লইছে। গাছো তুলিয়া তুমি মই হরাইলায়, গাছো তুলিয়া তুমি মই হরাইলায়, কি জাত কারবার, কোন ব্যবহার তুমি কিতা করলায়? ই কি জাত কারবার, কোন ব্যবহার তুমি কিতা করলায়? গাছো তুলিয়া তুমি মই হরাইলায়, গাছো তুলিয়া তুমি মই হরাইলায়, কি জাত কারবার, কোন ব্যবহার তুমি কিতা করলায়? ই কি জাত কারবার, কোন ব্যবহার তুমি কিতা করলায়? মুখো তোমার মিঠা কথা, তুমি পাক্কা অভিনেতা। বাক্কায় অভিনেতা, কইলজার মাঝে আমার ফুকুর কুদলায়, কইলজার মাঝে আমার ফুকুর কুদলায়। কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? ই কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? আমার মাথাত লবণ থইয়া, বড়ই খাইলায় আরক জনরে লইয়া। আমার মাথাত লবণ থইয়া, বড়ই খাইলায় আরক জনরে লইয়া। জিন্দেগিটায় আমার বরবাদ করলায়, জিন্দেগিটায় আমার বরবাদ করলায়। কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? ই কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? প্রেম সাগরো তুলিয়া জুয়ার, বন্ধ করি দিলায় মনর দুয়ার। প্রেম সাগরো তুলিয়া জুয়ার, বন্ধ করি দিলায় মনর দুয়ার। শুকুর আলীরে তুমি প্রাণে মারলায়, শুকুর আলীরে তুমি প্রাণে মারলায়। কি জাত কারবার, কোন ব্যবহার, ইতা কিতা করলায়? কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়? কি জাত কারবার, কোন ব্যবহার? জি, দিন কত আমার রাস্তা একটু ঠান্ডা হইছে। ওখানে এখান দিও কিতা কথা। ঠান্ডা তো যা হওয়ার খাই দিছি। আমার ওগুলা খাই না, ঠিক আছে। এরে, আমার দুধ কই? দুধ উড়িয়ে দিল। তোমার দুধ পাইতে কে? দুধ আমার। মন নাই নি, বাটি, বাটা খাইছো তুমি, তো গাইয়র আধা খান আর আমি আধা খান। বাটো খাইছো, ওর তো আস্তা রাইত ঠান্ডা খাইছি। আমি সামান গেলা খাইছি। আর আমি খালি গরুরে খাওয়াইতে থাকবো, আর দুধ খাইবে তুমি। আমি কি তাহলে খাওয়াইবার মালিক? বাটো যেখান করছো ওখান, যার বাটো যেখান। ইটা বাটো আমি মানি না। আমি যাইলাম আমি তো আব্বাই হয়ে গেছি। আব্বাইও ভালা আছলা তোমার দেখি। আমি যাইলাম আব্বাই হয়ে গেছি। ইটা বাটো আমি মানি না। আমি খাওয়াইবো গরুরে, আর তুমি দুধ খাইবে। আচ্ছা, আমি যাও। ঠান্ডা খাইবো, তুমি কমল উড়িয়ে ঘুমাইবে। যাও, যাও, বাইরে যাও, বাইরে রোদি, বাইরে। সকল ভালা আছো তো? ভালা আছি, সব ভালা আছি। শুকুর আলীর খবর কিতা? ও বুঝে না তো কিছু, এর লাগি। কিতা করে? এই, ও তো বুঝা না জানে। আরে, বেজাল লাগে, বেজাল। ইটা বাটো আমি মানি না। ইটা বাটো আমি মানি না। কিতা রে? ইটা বাটো আমি মানি না। কিতা চিল্লাচিল্লি করো? তুমি কইবে না নি চিল্লাচিল্লি করো? গাইর বাটি আমার 2000, আর তুমি কইরা যা, যা। আমার বউরে তো মিলাইলে, বললো আত্রা করিয়া দিবি। দিয়া এখন আমার গাই পিলাইছে কর গেলা। আমি গাইরে খাওয়াই, আর আমার বউয়ে দুধ খায়। কমল বিলাইছে, আমার বউর রাইত আমি দিনো। আস্তা রাইত আমি ঠান্ডা খাইছি, মনে হয় নিমুনি হয়ে দিব। কি যে ঠান্ডা খাইছি। বুঝো আর ভাই। ও, ইটা জমির আলীয়ে করিয়া দিছে। ওই। ও দিছে, ও তোমার তান পরিবারও দিছে এক মাইল লাগি, আর ও দিছে তোমার পরিবার আর। ওতে কি আত্রা করি, ও আমার বউর গেছ থাকি বারে আত্রা ভাই, খালি আমি সবাই তো এসো, না, দিলেই লাগবে ওখান। বুঝছি, আমার বউরে। বুঝছি। এখন কিতা করা? ও তো আমি ঠান্ডা খাই, আর ইয়ো। ও এক বুদ্ধি দেই তোমারে কোনো। আর ও, আচ্ছা, যাও, যাও। ওটা করিয়ে দেবা। যাও। আরে বাঁচাও। ও, আচ্ছা। হ্যাঁ? ওই যে তোমার দিয়ে দেবো, ওই যে, আমার শরীরও না দিয়ে দেবো। আগুন উঠে। তা উঠে গেছে। বুঝছো নি? ভালা এখান বুদ্ধি দিলে এবার। কিলা যে তোমারে তা আগেও বুঝাইলাম, বুঝলায় না। বুঝছো, হবুর সাল্লা। ধন্যবাদ দিয়েছি, তো করতাম না। এতে আর নাই কি? আচ্ছা। আমি কিরানিত লাগলে খালি কল্লার মধ্যে বাইরাও কেনে? আমার কল্লা, আমি ভাই এই মনে যে সাথে কাম, তোমার কিতা ইছে গেছে? আল্লাহ রে বাবা, অইছে তো, আর কত মারামারি করতায়? মারামারি করতে করতে হেরান অইছো না নি? অইছে না। কালকে রাত্রে বললাম, কমলি ওখান ভিজাইয়া রাখি দিছো। তে কিতা শুরু করলা? আমার দিনও কমলি, আমি না রাখি ভিজাইয়া। আমি গাই কিনাইতাম না নি, দুইজনও তো খাইতাম না নি। আর খাওয়া ওই তো নাই, আমার কল্লা গেলে আমি না মারি। আচ্ছা, অইছে, অইছে, যেটা অইছে আর বাদ দেও, আইও যাও। মাইর দরবার, খালি তোমার ও মাইর দরবার লইয়া থাকো, যাও। আইও, আইও, আর চিল্লা চিল্লি করার দরকার নাই। আরাম অইছে নি? আর অইছে, মাইনষর কথা হুনিয়া, হুনো। মাইনষর কথা হুনিয়া সংসারটারে ভাঙ্গা, ইটা আসলে ঠিক না। আমরা মাইনষর কথা হুনিয়া দুইজনে ইটা ভুল করছি। বড় ভাইর কাছ থাকি আলাদা অইছি, ইটা ঠিক করছি না আমরা, বুঝছো নি? আইও বড় ভাইর কাছে গিয়া মাফও চাইলাই, ভাবির কাছে মাফ চাইলাই, আর আমরা আগর লাখান একলগে থাকমু। ও দিনে জাগা লইছো। বিয়া অইয়া আইছি জামাইর বাড়িত, কাম করতাম না তে কিতা করতাম? আর তুমি করে না গো, এখন রুফা ভাইর কথা কামো লাগছে। আর হুনো, কমলি উমলি রাত্রে ভিজাইও না। হেজা আর তুমি আর কমলি পাইতে না। কেন তো ঠিক, কেন তো আগে বুঝিলে, তাই তো বুঝাইলাম মনে নেই। আও, বাইর গেছে যাই। আইও। ঠাডা তো ভালাই দিছো, দেখি ছুটাই যায়নি। গাছো তুলিয়া তুমি মই হরাইলায়, গাছো তুলিয়া তুমি মই হরাইলায়, কি জাত কারবার, কোন ব্যবহার, তুমি কিতা করলায়, ই কি জাত কারবার।